할 때 용납 혹은 언더컷이나 오버랩 같은 여러 가지 용접 변화를 발견할 수 있었는데 그것들을 이제 이 철판을 보시게 되면 이렇게 얇은 이지 철판으로 되어 있는 것을 볼 수 있습니다. 그렇기 때문에 그것을 용접하면서 확실하게 용접 실력을 향상하기 위한 것. 그리고 두 번째는 이제 이렇게 보시게 되면 저희가 실제 고기를 가져오지 못하고 이렇게 고기 사진을 올려왔습니다. 이제 저희